네, 첫 번째 게임은 바로 청력 테스트입니다. 청력 테스트. 네, 이제 지금부터 저희 BAP의 역대 타이틀곡 중 아무 구간을 1초간 틀어드릴 거예요. 오. 그러면 그 곡을 듣고 어떤 곡인지 맞추시면 됩니다. 와. 네, 그러면은 게임하기 전에 네, 각자 이제 팀 구호를 정해보는 시간을 가져봅시다. 그럴까요? 저희요. 네. 뭘로 할까요? 팀장으로서 뭔가 정해주시죠. 뚜악으로 가시죠. 뚜악! 오케이. 아, 네. 저희 팀은 팀입니다. 한번 한번 해볼까요? 네. 하나, 둘, 셋. 자, 우리도 하나, 둘. 쟤도 같이 해야죠. 같이 해야지, 팀이야. 청력이 안 좋아. 모르는 것 같은데요, 지금? 하나, 둘, 셋. 오케이. 자, 저희도 한번 하나, 둘, 셋. 뚜악! 자, 같이 자. 해볼까요? 바로 이어서. 오케이. 하나, 둘, 셋. 네, 아무튼 정답을 알겠다 하시는 분들은 이렇게 구호를 외치고 손을 들어주시면 됩니다. 자, 그럼 음악 주세요. 우리가 좀 빨랐어. 우리 한 글자라니까. 너네는 이거 우리 한 번. 자, 아니야. 가위바위보. 우리가 맞네. 빨랐다고 대현이가 합니다. 빨랐어. 아, 지금 제작진 분들께서 저희가 더 빨랐다고. 자, 영재 씨가 할래요? 제가 할게요. 이상한데? 의심스러운데? 지금 피디님한테 삿대질하는 겁니까? 이상한데? 정답은요. 원샷. 맞다. 어떻게 맞춰? 좋아. 여러분들 이걸 어떻게 맞춥니까? 우리 할 수 있어요. 우리 할 수 있어요. 좋아. 네. Let's go. 자, 그러면 바로 다음 음악 가도록 하겠습니다. 아, 나 지금 심장이 뛰기 시작했어. 좋아. 자, 다음 아직 시작 안 했어. 시작을 해요. 노래가 나왔잖아. 그럼 시작한 거지. 자, 말해. 아니요. 제작진이 잘못 두셨잖아요. 자, 한 말씀 해주세요. 이게 의심스러워요. 그래, 주세요. 또! 아, 기억이 안 나. 아는데 이거. Bro. 이게 뭐야? 형 파트. 게으르면 너 이게 Bro. 이건데? 저기요. 이러시면 마이너스 1점 아닌가요? 잠깐, 정말 그러면 마이너스 1점 받을까요? 이쪽이라고요? 아니 거기 부정행위 걸렸거든요. 저희가 빠르지 않았어요? 아니 부정행위 걸렸다고요. 아니, 저 팬들과 양아치냐? 소통한 거예요. 양아치야? 아니, 밥은 먹었냐? 보고 싶었다. 정혁 씨가 정답을 말씀해 주시죠. 네, 정답은 파워입니다. 잠깐 아니래요. 아닙니까? 아니래요. 아닙니다. 자, 영재 씨. 용국이 형이 할 겁니다. 용국이 형. 용월 씨. 강영국 파트입니다. 와, 아니요. 아니라고? 아니야. 좀 더 센 거야. 자, 하나 셋 해보죠. 정답. 원샷. 아니, 또 할까? 할 리가 없잖아. 자, 아니 괜찮습니다. 맞출 수 있어요. 자, 일단 저희까지 한번 가보시죠. 아닌데. 모르네. 패스. 원래 오케이 용국이 형이 하겠습니다. 뭔가요? 워리어 박영국 파트. 맞다. 아니요. 아니요. 잠시만요. 여기서 잠깐 한 번 더 듣고 가는 시간을 갖도록 하겠습니다. 자, 노래 밴맨인 것 같아. 주세요. 이제 진짜. 오케이. 자, 젤로 씨 앉아서 정답을 말씀해 주세요. 영화들 프리. 이게 비슷한 노래가 너무 많아. 자, 바로 다음 문제 가도록 하겠습니다. 노래 주세요. 이거 어떻게 알아? 잘 만들었다고 진짜로. 자, 정답은요? 워리어. 아니야. 자, 여러분 좀만 더 듣고 하시죠. 맞는데? 좀만 더 듣고. 자, 노래 좀만 더 듣고 할게요. 아, 여기가 먼저 대현이라고 외쳤어. 대박 사건. 대형 외쳤다. 대박 사건. 저 분명히 맞아. 뚜악 이랬어요. 뚜악! 할게요. 네. 대박 사건. 이제 네 문제 남았습니다. 자, 음악 주세요. 뭐야 이게? 3, 대답하세요. 2, 밴맨. 아니야. 스카이다이브. 맞아. 뭔데 이게? 아, 이거. 자, 다음 문제 주세요. 웨이미업. 에이, 너 용량 막 찌르지 마. 용량 맞아요. 아니야. 맞아. 와!
3대1. 맞았어요? 3대1. 맞네. 야, 이거 어떻게 알아? 자, 바로 음악 주세요. 야, 노파트야. 이건 나도 알겠다. 노파트야, 일단. 하나, 둘, 셋. 아니, 그거 앉아서 다시 들으면 되잖아요. 말해, 봐. 자, 탈락. 자, 다시 들어볼게요. 뚜악. 뚜악. 그 다음에 랩이 나와. 아, 내가 뭔지 알겠는데? 모르겠어. 뚜악! 뚜악! 아, 이건 알겠다. 나 맞죠? 소리만 들어라. 배드맨. 자, 마지막 한 문제입니다. 마지막 한 문제. 자, 잘 들으세요. 음악 주세요. 아니야. 눈도악! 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 알겠어 아니죠. 타이틀곡이래. 아니래요. 자, 그러면 네, 다시 한번 듣고 갈게요. 자, 노래 주세요. 내가 제일 빨랐어, 진짜. 비디오 판독 하십니다. 아니야, 저희래요. 아니에요, 아니에요. 무슨 소리세요? 비디오 판독 하자니까요? 아, 손을 감독님한테 들어가세요. 인정할 수 없어. 알았어. 싸우자는 거냐? 가위바위보, 가위바위보, 가위바위보. 가위바위보 아니요, 하라고요? 아니요. 가위바위보. 가위바위보. 그럼 대표 종업 씨랑 팀. 저랑 하면 네, 되겠네. 묵찌바로 가시죠. 가위바위보. 근데 노래는 수도 있어. 빗소리. 뭐라고? 여러분, 정의는 승리합니다. M-Wave Meet and Greet.